เสื้อฮิตติดกระแส เสื้อกั๊กอาจุมา เดี๋ยวเขาสิหาว่าตกเทรนด์ ไปหาซื้อมาใส่ก่อน ส่วนเนื้อผ้าก็มีให้เลือกหลายแบบ ก็เลยเลือกเอาเนื้อผ้าแบบนุ่มๆ ส่วนลายก็มีหลากหลายสี ขอบทั้งข้างแขน ข้างคอ ข้างกระเป๋า มีหลายแบบคัก เนื้อผ้าก็มีทั้งแบบลื่นแบบนุ่ม สนุกเลือกเอาจนตาลาย เว้าให้อ้ายเก๋าฟังเพิ่นก็บ่เชื่อ ว่าวัยรุ่นเกาหลี คนในเกาหลีเขาฮิตใส่เสื้อกั๊กอาจุมา คำตอบที่ได้ เว่ เว่ แว่ น้ำเสียงกับคำสงสัย อ้ายเก๋าเพิ่นบอกว่าอาจุมาเอาไว้ใส่เฮ็ดกิมจิหน้าหนาว คนธรรมดา คนทั่วไปวัยรุ่นสิเอามาใส่เฮ็ดหยัง มื้อหลังมาเพิ่นก็ไปสังเกตเห็นวัยรุ่นใส่หลาย เพิ่นก็ยังสงสัยอีกว่าสิพากันเอามาใส่เฮ็ดหยัง มันเป็นเสื้อกั๊กของอาจุมา ได้เสื้ออาจุมามาแล้ว ก็ใส่ลงไปเดินแคทวอล์ก ย่างตากลมตากหน้าหนาวอากาศติดลบ ว่ามันสิหนาวส่ำใด ว่าสิเอาอยู่บ่ อุ่นอยู่แต่ว่าก็ย่างบ่ได้โดน ลูกชายคนโตหมู่วัยรุ่นเกาหลีก็ซื้อมาฝาก แล้วก็เอามาใส่อวดลิงน้อย ลิงน้อยเพิ่นบ่ได้เสื้อกั๊กอาจุมานำหมู่ ก็เลยเครียดซักดิ้นซักงอ ก็เลยได้ไปยืมของอ้ายมาให้เพิ่นใส่คือก่อน ก็เลยได้เป็นเวรเป็นกรรม อีแม่สิได้ไปซื้อมาให้มื้อหลัง ลิงน้อยได้ใส่เสื้อกั๊กอาจุมาแล้วทรงพลัง ถูกใจเพิ่นคักหลาย บอกให้เฮ็ดหยังก็เฮ็ด ปิดคลิปส่งท้ายลิงน้อยบอกเอฟซีว่า สะรังเฮโย